สวัสดีค่ะพ่อแม่พี่น้อง สวัสดีเอฟซีทุกท่านเนาะค่ะ กลับมาพบมาพ้อกับเจ๊ตาพารวยคือเก่าค่ะ ในทางช่องยูทูบ คลิปนี้เจ๊ตาก็จะวางแนวทางของลาวพัฒนาค่ะ ลาวพัฒนาที่ออกมื้อคืนนี้เนาะพี่น้อง วันศุกร์ที่ 30 เห็นอยู่นี่ประวัติของคุณยายใจดีค่ะ ของคุณยายใจดีค่ะ คุณยายใจดี ลาวพัฒนาออก 039 สามตัวบน 70 ล่าง วิ่งรูดเพิ่นเข้าไป 7 ตัวหนึ่งอยู่ค่ะ 70 ตรงๆ เต็มๆ แต่บ่แม่นตัวเน้นตัวเจาะเนาะ บ่ได้วงกลมค่ะ แต่เพิ่นก็เข้าไปเต็มๆ คุณยายใจดีค่ะ เอฟซีมีไผได้ไผตามบ่ เอฟซีคุณยายใจดีมีไผตามเพิ่นบ่น้อ สองงวดติดค่ะ สองงวด อันเจ๊ตาให้เบิ่งประวัติว่าจะว่า หลุดสองงวดกัน หลุดงวดหนึ่งเข้างวดหนึ่งเนาะค่ะ สองงวดเข้างวดเดียว ให้เบิ่งประวัติสองงวด เจ๊ตาเว้าผิด สองงวดติดว่าซั่น เว้าปุ๊บก็ผิดปั๊บเลยว่าเจ๊ตาเจ้า ขอโทษขออภัยค่ะ คุณยายใจดีค่ะ มีไผได้ไผตามก็ดีใจนำเนาะ ของเพิ่นก็มาอยู่ค่ะ หลุดไป ช่วงระยะนี้เพิ่นก็เว้นๆ ค่ะ คุณยายใจดี แนวทางของเพิ่นเข้ามาเป็นเว้นๆ เข้าบ่ติด บ่ยาวปานใดเนาะ บ่ต่อเนื่องปานใด ขอโทษขออภัย เอามาตามใหม่ไปต่อค่ะ ไปต่อจะเป็นวันที่ 2 เนาะค่ะ เป็นวันจันทร์ที่ 2 มื้อนี้เป็นวันที่ 31 วันจันทร์ วันที่ 2 ใครจะตามต่อกับคุณยายใจดีก็เตรียมแคปหน้าจอเด้อค่ะ เตรียมแคปหน้าจอ หันไปต่อกับเพิ่นเนาะ เลขทุกตัวเอามาวางเพื่อเป็นแนวทาง โปรดใช้วิจารณญาณในการรับชมเป็นอย่างสูงค่ะ รับชมรับฟังเป็นเพียงแนวทางเนาะค่ะ มีเข้ามีหลุด ของคุณยายใจดี แนวทางใหม่ของเพิ่นค่ะ มาตามกันต่อเป็นวันจันทร์ วิ่งรูดค่ะ คุณยายใจดีให้มา วิ่งรูด 4 กับ 5 ค่ะ สองตัวสี่หาง 51 50 41 42 ค่ะ เบิ้ลค่ะ 55 44 สามตัวค่ะ สามตัว สามตัวสามหาง 542 441 450 วิ่งรูดเพิ่นเด่นท่อกันค่ะ 5 กับ 4 สองตัวค่ะ 50 กับ 42 สามตัวเน้นหางเดียว 450 ใครจะไปตามต่อกับคุณยายใจดีก็แคปหน้าจอค่ะ แคปหน้าจอต่อวันจันทร์เนาะ เจ๊ตาลงให้ก็หลายมื้ออยู่ค่ะ สองมื้อ สามมื้อ ลงวันเสาร์ ก็จะไปออกวันจันทร์เนาะค่ะ คลิปนี้ก็มีสามเซียนดังคือเก่าค่ะ สามเซียนดังเหมือนเดิม คุณยายใจดี ตาบรรทัด แล้วก็เจ๊อุย เพิ่งเป็นคลิปแรกของมื้อนี้ มาสายเนาะพี่น้อง มาสาย เจ๊ตาเพิ่งมาลงแนวทางเป็นคลิปแรกเลยค่ะนี่ เอาไปต่อค่ะ ไปต่อกับตาบรรทัด ตาบรรทัดก็หลุดต่อเนื่องเนาะพี่น้อง กราบขอโทษขออภัยเอฟซีแทนตาบรรทัด แทนตาบรรทัดค่ะ หลุดแล้วก็หลุดเลยเนาะ หลุดแล้วหลุดเลย ตาบรรทัดสองงวดติด กราบขอโทษขออภัยเอฟซี เป็นจังไดน้อตาบรรทัด เป็นจังไดน้อ เจ๊ตาก็เป็นกำลังใจให้คือเก่าล่ะค่ะ บ่เดินบ่เข้าเนาะ ไม่มา ลาวพัฒนาออก 039 สามตัวบน 70 ของตาบรรทัด วิ่งรูดสองตัว สามตัว หลุดไปเนาะค่ะ ขอโทษขออภัยเอฟซีแทนตาบรรทัด เอามาไปใหม่ไปต่อ เป็นเดือนใหม่เด้อพี่น้อง เป็นเดือนใหม่แล้วค่ะ ไม่มีอะไรแน่นอนสำหรับแนวทางเนาะ เป็นเดือนใหม่ก็บ่แน่เนาะค่ะ อะไรก็เกิดขึ้นได้ เอาแนวทางของตาบรรทัด เป็นวันที่ 2 แล้วเด้อค่ะ หลุดดูเจ๊ตาว่าติ แม่น ก็ บ่มีกั๊กเนาะพี่น้อง หลุดก็คือหลุด เข้าคือเข้าเนาะ ก็ขอโทษขออภัย เอาเดือนใหม่ มื้อใหม่ ไปใหม่ล่ะค่ะพี่น้อง วันที่ 2 กุมภาเนาะ เป็นเดือนกุมภาค่ะ วันที่ 2 ตาบรรทัด ไผจะลุ้นต่อ ก็แคปหน้าจอไว้พิจารณาเนาะค่ะ อะไรก็เกิดขึ้นได้ เป็นเดือนใหม่ มันก็บ่มีแนวแน่นอนเนาะค่ะ เป็นเพียงแนวทางคือว่าล่ะ เอาตาบรรทัดค่ะ ลาวพัฒนาวิ่งรูดให้มา 6 กับ 4 สองตัวค่ะ สี่หาง 61 62 46 47 ค่ะ เบิ้ล 66 44 สามตัวสามหาง 647 462 446 ค่ะ วิ่งรูดเด่น 6 รอง 4 ค่ะ สองตัวเด่นสองตัว เน้นสองตัวสองหางค่ะ 62 47 ค่ะ สามตัวเน้นหางเดียว 647 ค่ะ เอาแคปหน้าจอ ไผจะไปต่อกับตาบรรทัด กราบขอบบุญขอบคุณตาบรรทัดหลายๆ เด้อค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตาเนาะ บ่ว่าจะหลุด บ่ว่าจะเข้ามา แนวทางของเพิ่น เพิ่นกะให้เจ๊ตามาวางคือเก่าค่ะ กะไปต่อเป็นกำลังแรงใจให้กันคือเก่าเนาะ แล้วก็ขาดบ่ได้คือ FC บ่ว่าจะเป็น FC เก่า FC ใหม่ค่ะ ที่เข้ามากดไลค์กดแชร์ มาคอมเมนต์ มากดหัวใจให้ เป็นกำลังใจมารับชมรับฟังในช่องน้อยๆ ของเจ๊ตาเนาะ กราบขอบพระคุณเป็นอย่างสูงค่ะ สำหรับ FC ใหม่ถ้าเข้ามาเป็นครั้งแรกเนาะค่ะ เพิ่งผ่านมาเห็น บ่ทันกดติดตามก็ฝากกดติดตามไว้เนาะ ถ้าชอบแนวทางเดียวกันค่ะ ถ้าชอบก็กดติดตามไว้ แล้วก็อย่าลืมกดกระดิ่งแจ้งเตือนเนาะค่ะ จะได้บ่พลาดคลิปใหม่ๆ ของเจ๊ตา กดกระดิ่งแจ้งเตือนไว้ เจ๊ตาลงปุ๊บจะได้เห็นปั๊บเนาะค่ะ มาไปต่อค่ะ แคปหน้าจอของตาบรรทัดแล้วไปต่อ เป็นของเจ๊อุ๋ยค่ะ ของเจ๊อุ๋ยวันที่ 30 วันที่ 30 เป็นจังใดวันที่ 30 เจ๊อุ๋ย 039 สามตัวบน 70 ล่าง วิ่งรูดเพิ่นเข้าไปตัวหนึ่งค่ะ ก็เข้าไป 7 อยู่ ก็ถือว่ายังบ่ทันหลุดวิ่งรูดเนาะค่ะ เข้าตัวหนึ่ง สองตัวหลุดค่ะ สองตัวหลุด เบิ้ลสามตัวไม่มา ขอโทษขออภัย FC แทนเจ๊อุ๋ยเนาะค่ะ แนวทางของเพิ่นบ่เดินบ่เข้า 28 ก็หลุดค่ะ หลุดแล้วหลุดเลย เจ๊ตาเป็นกำลังแรงใจให้คือเก่าเด้อค่ะ เจ๊อุ๋ย เป็นกำลังใจให้กันและกันเหมือนเดิมค่ะ กราบขอบบุญขอบคุณเจ๊อุ๋ยหลายๆ ค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตา กราบขอบพระคุณเป็นอย่างสูงค่ะ เอามาไปต่อตามใหม่วันที่ 2 เป็นเดือนใหม่แล้วเด้อค่ะ FC เดือนใหม่แล้วค่ะ เป็นเดือนกุมภาเนาะ วันที่ 2 กุมภาค่ะ เป็นวันจันทร์ ลาวพัฒนาออก 2 ทุ่มครึ่งค่ะ เอา ไผจะไปต่อกับเจ๊อุ๋ยเตรียมแคปหน้าจอค่ะ มาไปเบิ่งแนวทางใหม่ แนวทางใหม่ของเพิ่นนำกันค่ะ วิ่งรูดเจ๊อุ๋ยให้มา 8 กับ 4 ค่ะ สองตัวสี่หาง 83 84 41 42 ค่ะ เบิ้ล 88 44 สามตัวสามหางค่ะ 484 441 842 ค่ะ วิ่งรูดเด่น 8 กับ 4 ท่อกันเด้อค่ะ เพิ่นวงกลมให้ สองตัวค่ะ เน้นสองหาง 84 กับ 41 ค่ะ สามตัวค่ะ 484 441 เน้นสองหางค่ะ เจ๊อุ๋ย ไผจะไปต่อกับเพิ่นก็แคปหน้าจอไว้ค่ะ ลุ้นต่อเดือนใหม่ 2 กุมภาเนาะ 2 ทุ่มครึ่งเป็นวันจันทร์ค่ะ ลาวพัฒนาออก ไผจะต่อก็แคปหน้าจอไว้ไปลุ้นไปพิจารณาเบิ่งใหม่ค่ะเนาะ แนวทางใหม่ วันใหม่ เดือนใหม่ ไม่มีอะไรแน่นอนเนาะค่ะ สำหรับแนวทางเนาะ อะไรก็เกิดขึ้นได้เนาะค่ะ เกิดขึ้นได้หมดนั่นล่ะ มาได้หมดเนาะค่ะพี่น้อง บ่แน่นอนเนาะ ไม่แน่นอน คลิปนี้ก็ขอให้พี่น้องโชคดีกันทุกคนค่ะ วันจันทร์ ขอให้โชคดีกับลาวพัฒนา 2 ทุ่มครึ่ง แล้วก็ขอให้มีความสุขค่ะ สุขภาพร่างกายแข็งแรงกันทุกคน เดินทางไปไสก็ขอให้ปลอดภัยค่ะ เดินทางไปขอให้มีโชค กลับมาก็ขอให้มีชัย คลิปหน้าพ้อกันใหม่ค่ะ คลิปนี้ก็ สวัสดีค่ะ